If God is there, why this should happen? If God loves me, why this should happen? If God is for me, why He should allow this? దేవుడు అంటే నాకు ఎందుకు జరగాలి, దేవుడు ఎందుకు ఇది అవ్వాలి, దేవుడు అంటే ఎందుకు ఇది చావాలి, దేవుడు ఎందుకు ఇది నష్టం అవ్వాలి. దేవుడు ఉన్నాడు కాబట్టి జరిగింది, కానీ కీడు నిమిత్తమై కాదు. ఆయనను ప్రేమించే వారికి, ఆయన సంకల్పం చొప్పున పిలబడిన వారికి ఆయన సమస్తమో. ఈరోజు చాలా మందికి అన్ని బాగున్నప్పుడు ఈజీ టు ప్రైజ్, బట్ వెన్ యూ డోంట్ అండర్స్టాండ్ వాట్ ఈస్ హ్యాపెనింగ్, కెన్ యూ రియలీ సే గాడ్ థ్యాంక్ యూ, ఐ స్టిల్ బిలీవ్ యు ఆర్ ఆన్ ద థ్రోన్. నేను నమ్ముతున్నానయ్యా నువ్వు సింహాసనం పైన ఉన్నావు, నేను నమ్ముతున్నానయ్యా నువ్వు మాట సెలవిస్తే కార్యం జరుగుతుంది, నేను నమ్ముతున్నాను ప్రభా నువ్వు మేలు జరిగిస్తావయ్యా. బైబిల్లో విశ్వాస వీరులు చూసినప్పుడు అది వారు ప్రకటిస్తాం. యోబు చచ్చే పరిస్థితుల్లో కూడా దేవుడిని దూషించి చావరా అన్నప్పుడు కూడా ఈజ్ నో కంప్లైంట్స్. నా విమోచకుడు సజీవుడు, నేను నా కనులారా చూసి. ఈరోజు అలాంటి విశ్వాసం లేకపోతే వ్యర్థమండి.